나무 사이길 송이현. 벚꽃이 필 무렵 그녀 집 앞을 지나갔습니다. 벚꽃을 함께 보고 싶었습니다. 봄쑥이 쑥쑥 자랐고 봄 햇살처럼 그녀와 들에 나서고 싶었습니다. 하지만 벚꽃길도 함께 뜯는 쑥도 끝내 그녀와 나누지 못했습니다. 벚꽃은 졌고 쑥은 더 자랐지만 우리 사이 감정은 자라지 못하고 깊은 고요 속으로 가라앉았습니다. 그녀 집을 지나 홀로 쑥을 뜯으러 갔습니다. 갈 때는 왼쪽 고개로 그녀 마당을 흘끗 보았고 올 때는 마당을 쓸고 있는 그녀를 보았습니다. 부재중 전화가 떠 있었지만 여전히 말을 걸지 않았습니다. 같은 페이지에 머물고 싶었는데 책장을 넘겨버린 것 같았습니다. 나무와 나무 사이 틈이 있듯 우리 사이에도 바람 한 줄기 지날 공간이 필요했는지도 모르겠습니다. 그녀는 틈을 만들어내는 사람인가 봅니다. 서늘한 바람이 지나갑니다. 나는 그 사이에 서 있습니다. 소리로 동침하기 송이현. 윗집에서는 헌집을 새집으로 바꾸는 중. 두꺼봐 두꺼봐 헌집 줄게 새집 다오. 그 옛 주문처럼 집이 뚝딱 지어졌으면 좋겠다. 하늘을 가르며 천둥이 지나간다. 벽을 흔드는 남자 지인종일 기계를 붙잡고 무생물과 함께 요동친다. 그와 나는 지진에 흔들린다. 그 벽을 흔드는 남자 한 집의 가장 그의 하루가 들린다. 젖은 낙엽처럼 누워 피신 대신 그의 하루에 참여한다. 그의 노동은 번개처럼 내리꽂히고 소리는 점점 커지는 크레션도 나는 숨죽인 채 그의 음악 소리에 숨어든다. 그는 오늘도 밥벌이의 하루를 온몸으로 보내고 소리로 마음으로 나도 동참한다. 그의 하루 속으로 들어간다. 그 남자의 돌탑 송이현. 돌밭으로 출근하는 남자 직장인처럼 매일 밭으로 간다. 돌을 고른 그의 손은 돌처럼 굳고 마음까지 돌이 된다. 햇살은 봄에서 가을까지 돌탑 위에 차곡차곡 쌓이고 그의 곁을 지키는 이는 물을 건네고 땅을 닦아줄 뿐이다. 이 땅은 생명 없는 사막이라며 남자의 사기를 꺾는다. 남자의 꿈은 단순하고 돌밭을 어머니 품처럼 고르고 나무를 심어 서두르지 않고 소처럼 걸어가는 일. 시름시름 죽어가는 나무 앞에서 자식처럼 아파하던 날들. 돌탑만큼 쌓인 시간이 흐르고 나무는 더디게 자란다. 여름은 가을을 맞이하고 노을이 깊어가는 계절 속에서 남자의 삶은 말없이 빛난다. 금쪽 같은 내 새끼 송이현. 엄마와 아빠가 다투고 아이는 아빠를 선택했다. 그때 내 마음이 어땠어?
코끼리가 묻는다. 나는 왜 이런 집에 태어났을까? 억장이 무너지는 소리, 이슬 같은 눈물이 볼을 타고 흘러내리고 들킬까봐 침대보에 얼굴을 묻는다. 아빠가 들을까봐 무겁게 꺼낸 말, 엄마가 필요해요. 예전처럼 잘 지냈으면 좋겠어요. 녹화된 그 모습을 보던 아빠는 끝내 무너져 대성통곡을 하고 불쾌해진 얼굴을 숙인다. 너무 일찍 커버린 아이, 닿지 않는 마음들 사이에서 나는 왜 이런 집에 태어났을까? 그 말이 깊은 밤에 메아리 친다. 엄마와 함께 사는 것이 그 아이의 꿈. 봄 같은 날 선물처럼 왔으면. 목회자의 생수 배달, 송이현. 목회자가 되기 전에 한 번이라도 거친 손으로 노동을 배웠더라면 양들을 품을 때 어미닭처럼 따뜻했을 것을. 검은 양복은 날개가 되어 강단 위를 가볍게 스쳤고 입으로만 사랑을 노래하며 손은 성경책을 넘겼다. 임대 광고가 나붙고 양들은 흩어졌고 나도 그 길을 따라갔네. 새벽부터 생수통을 싣고 2시에 골목을 달렸네. 어깨에 얹힌 물통이 마치 내가 지고 가야 할 십자가. 끝도 없는 계단을 오르며 땀이 흐를 때마다 나는 처음으로 깨달았네. 말로만 전하던 사랑이 이렇게 무거운 것임을. 어느 날 눈물 많은 한 주부의 말. 내가 먹자고 남의 피눈물을 삼킬 순 없죠. 그러고는 수돗물에 눈물을 흘려보냈네. 그 말이 목에 걸려 나는 오래도록 삼키지 못하고 온몸에 밴 땀이 소금처럼 마르고 나서야 나는 알게 되었네. 목사가 되기 전 노동자가 되었더라면 나는 거대한 나무가 되어 양들이 기댈 쉼터가 되었을 것을. 이제야 나는 양들의 길을 따라가며 늦은 기도를 올리네. 너의 과거 시간여행, 송이현. 너는 가난과 병든 부모의 그림자 아래에서 자랐다. 말 대신 주먹이 먼저 자라는 어둠 속에서 열등 남은 칼날이 되고 비참함을 감추려는 방어는 갑옷이 되었다. 아이들은 그에게서 달아나고 너는 그 달아남을 더 큰 폭력으로 붙잡았다. 돈을 빼앗고 눈빛을 꺾고 교실 한쪽에 자신의 왕국을 세웠지만 그 왕국은 늘 외로웠다. 선생님도 학우들도 그의 폭력이 언어라는 것을 모른다. 바닥을 기는 성적은 손 한 번 잡아달라는 신호였고 암호를 정해 시험을 도와주던 친구들, 도움은 곧 자신의 결핍을 드러내는 일, 그것이 더 두려웠다. 폭력으로 쓰러진 아이가 병원으로 실려가도 아무도 입을 열지 않았다. 너는 뒤틀린 우상처럼 서 있었고 폭력은 그의 말투가 되어 학교 복도를 떠돌았다. 아무도 보지 못한 건 그의 주먹 안쪽에 감춰진 울음이었다. 나도 아프다. 나도 인정받고 싶다. 그는 폭력으로 말을 배웠고 가난은 피폐하게 만들었다. 긴 시간 너의 삶은 구조 요청처럼 깜빡였으나
아무도 그 시간을 알지 못했다. 자신의 상처를 무기로 휘두르며 살아있다는 것을, 살고 싶다는 것을 온몸으로 써 내려가고 있었다. 연민의 만찬, 송이현. 그는 끓는 라면을 보며 닭들은 얼마나 많이 죽었을까 생각에 잠기면 라면은 자주 넘쳐 흐른다. 꿀벌처럼 바쁜 사람들, 그들의 식탁 위엔 신선한 것이 없다. 끓이고 죽이고 그렇게 만들어진 것들, 홀로 사는 사람이 먹고 에너지가 넘치는 청춘, 그들에게 라면은 눈물 같은 음식. 라면이 나오기 전 어릴 적 엄마가 끓여주던 달콤한 팥 칼국수는 곧 엄마였다. 누가 더 많이 먹나 내기하듯 퍼먹고 풍선처럼 배가 불러오면 무기향을 피우고 벌러덩 누워 밤하늘 별을 세던 기억. 나는 그 냄새 속에서 엄마를, 혈육을 떠올린다. 무엇을 먹을 때 함께 떠오르는 얼굴들. 밥은 연민이다. 쉽게 쓰여진 시, 송이현. 어떤 시인은 시 한 편 쓰는데 국어 사전을 30번이나 펼쳐보고, 톨스토이는 안나 카레니나 첫 문장을 17번이나 고쳐 썼다지. 누군가는 조사 하나에 며칠을 고민하고. 윤동주는 말했다. 시가 쉽게 쓰여지면 부끄러운 일이라고. 선무당이 사람 잡듯 어설픈 낫이 피를 보듯 나의 시는 뻔뻔하다. 한 번 뱉은 문장을 다시 주워 담지 않는 게으름. 힘들이지 않은 시는 새털처럼 가볍다. 나는 오늘도 무거운 시 한 편 나를 찾아오기를 기다리지만 나는 쉽게 시를 쓰고 있다. 송이현 시집. 한 번쯤 마주칠 것 같은 날 중에서